హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. జలుబు, దగ్గు చూడడానికి చాలా చిన్న విషయంగా అనిపిస్తాయి కానీ అవి వచ్చినప్పుడు వాటితో పాటు వైరల్ ఫీవర్లు కూడా వస్తాయి. వీటిలో దగ్గు ఒకసారి వచ్చిందంటే చాలు, దాన్ని నివారించడం చాలా కష్టం. ఎన్ని రకాల టానిక్స్ వాడినా కూడా, కొన్ని రకాల మందులు తీసుకున్నా వెంటనే ఫలితం అనేది కనిపించదు. భయంకరమైన దగ్గు, జలుబుని కూడా ఒక్క రోజులో మాయం చేసి ఒక అద్భుతమైన ఆయుర్వేద చిట్కా గురించి ఇప్పుడు మనం తెలుసుకుందాం. దీనికోసం మనకి కావలసిన పదార్థం వేణిగారం. దీనికి టంకణం అని కూడా అంటారు. దీన్ని ఉపయోగించి మనం అనేక రకాలైన ఆరోగ్య ప్రయోజనాల్ని పొందవచ్చు. దీన్ని పొడిగా చేసుకోవాల్సిన అవసరం ఉంది. ఆ పొడి ఎలా తయారు చేసుకోవాలి అంటే, ముందుగా ఒక ఇనుప ప్యాన్ తీసుకోవాలి. దాన్ని స్టవ్ మీద పెట్టి ఒక 10 నిమిషాల పాటు వేడి చేయాలి. అలా వేడి చేసిన తర్వాత దానిపైన ఈ వెనిగా కారం పెట్టాలి. అది ఆ వేడికి కరగడం మొదలవుతుంది. దీని నుంచి నీరు వస్తుంది. ఆ నీరు మొత్తం ఆవిరి అయ్యే వరకు వేడి చేయాలి. దీనితో ఆయుర్వేద పరంగా అనేక రకాలైన ఔషధ గుణాలు ఉన్నాయి. అవి బ్యాక్టీరియాని నిర్మూలించి దానికి బాగా సహాయపడుతుంది. తర్వాత చల్లారే వరకు ఒక 3 నుంచి 4 నిమిషాల పాటు అలాగే ఉండనివ్వాలి. ఇది చల్లారిన తర్వాత ఒక తెల్లటి పదార్థం అనేది అర్థమవుతుంది. దీన్ని మెత్తని పొడిలాగా చేసుకోవాలి. ఇలా తయారు చేసుకున్న పొడిని ఒక బౌల్‌లోకి తీసుకోవాలి. దీన్ని వెనిగారం పౌడర్ అంటే బోరక్స్ పౌడర్ తయారైంది. దగ్గు లేదా జలుబు, గొంతు నొప్పి వ్యాధులకు దీన్ని ఎలా ఉపయోగించుకోవాలో కూడా ఇప్పుడు చూద్దాం. దీన్ని తేనెతో కలిపి తీసుకోవాలి. అయితే పెద్దవారు ఎంత మోతాదులో తీసుకోవాలో చూద్దాం. ఒక పావు స్పూన్ లేదా ముప్పావు స్పూన్, అంతకు మించి ఎక్కువ తీసుకోకూడదు. ఒక రోజుకి పావు స్పూన్ వెనిగారం మాత్రమే తీసుకోవాలి. దీనిలో 2 స్పూన్ల తేనెను కలుపుకోవాలి. ఈ రెండింటిని బాగా కలిపి ప్రతిరోజు రాత్రి నిద్రపోయే ముందు తీసుకోవాలి. దగ్గు ఎక్కువగా అనిపించినప్పుడు కూడా దీన్ని తీసుకోవచ్చు. 10 సంవత్సరాలలోపు చిన్న పిల్లలకు పెట్టి చిటికెడు పొడిని తేనెతో కలిపి ఇవ్వాలి. దీన్ని నెలలోపు పిల్లలకి కూడా ఔషధంగా ఉపయోగించవచ్చు. మీరు ఉపయోగించే ఏదైనా మంచిది ఉండేలాగా చూసుకోవాలి. ఈ మిశ్రమాన్ని ఉపయోగించడం వల్ల దగ్గు, జలుబు మాత్రమే కాకుండా నోటిలో వచ్చే నోటిపూత కూడా తగ్గుతుంది. ఇలా తేనెలో కలిపి తీసుకోవడం ఇబ్బందిగా అనిపించిన వారు ఒక గ్లాస్ గోరువెచ్చని నీరు తీసుకోండి. ఆ నీటిలో కూడా కలిపి తీసుకోవచ్చు. ఇలా 2, 3 రోజుల పాటు చేయాల్సి ఉంటుంది. ఇది తీసుకున్న మొదటి రోజు నుంచి ఉపశమనం అనేది మీకు కలుగుతుంది. దగ్గు, జలుబులకు ఇది మంచి మందులాగా పనిచేస్తుంది. కానీ చాలా మందికి దీని గురించి తెలియదు. దీన్ని ఉపయోగించడం వల్ల జ్వరం, దగ్గు, జలుబు నుంచి మంచి ఉపశమనం ఉంటుంది. సో ఫ్రెండ్స్, చూసారు కదా! ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని హెల్త్ టిప్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి.